మన లైవ్ రోటీ ఉంటాయి. ఓకే. ఏమైనా ఏ కస్టమర్ వచ్చినా లైవ్ రోటీ గరం సో లైవ్ లో వేడివేడిగా ఇంట్లో కూడా దొరకదు ఇట్లాంటి రోటీ. వావ్. చికెన్ ఫ్రై ఇస్తున్నాం. చికెన్ ఫ్రై, గ్రీన్ చికెన్. ఇది రోటీ ప్లేట్ బ్రో? ఇది రోటీ ప్లేట్ చూడండి. సో ఈ ప్లేట్ వచ్చేసి ఎంత బ్రో? 100 రూపీస్. 100 రూపీస్ అనమాట. 3 రోటీస్, 2 నాన్ వెజ్ కర్రీస్. అదే బిర్యానీ రైస్ ఉంటుంది కదా, దీనిపైన చికెన్ 140, లైక్ 2 టైప్ ఆఫ్ చికెన్. एक भुर्जी रोटी. హాయ్ ఫ్రెండ్స్, ఈరోజు వచ్చేసి నేను మన బంజారా హిల్స్ మనకి ఏదైతే అపోలో హాస్పిటల్ డౌన్ అయిన తర్వాత ఇక్కడ ఎన్టీవీ భక్తి టీవీ ఉంటుంది. సో భక్తి టీవీకి నియర్లోనే మనకి కృష్ణాస్ రోటీ పాయింట్ అయితే ఉందన్నమాట. సో వీళ్ళ దగ్గర టేస్టీగా ఉండేటువంటి రోటీస్ అండ్ చికెన్ కర్రీస్ అయితే అవైలబుల్ ఉంటాయి. సో ఈ ప్లేస్కి అయితే వచ్చేసాను. సో అసలు ఏమున్నాయి మొత్తం అసలు కృష్ణా రైస్ కనుక్కుందాం. సో వీళ్ళ దగ్గర మెయిన్ ఫేమస్ ఏంటంటే బగారా రైస్ అండ్ రోటీస్, సో చికెన్ నాన్ వెజ్ కర్రీస్ అనమాట. ప్రైజెస్ గురించి చాలా చీప్ అండ్ బెస్ట్ ప్రైజెస్. సో ఒకసారి కృష్ణ ఉన్నారు. హాయ్ బ్రో. సో ఒకసారి అడ్రస్ చెప్పండి బ్రో. అది లోటస్ పని ఎమ్మెల్యే కాలనీ అన్న. ఓకే. ల్యాండ్మార్క్ వచ్చేసి నియర్ భక్తి టీవీ. ఓకే. మీ దగ్గర రోటీస్ ఉన్నాయి కదా బ్రో? సో మన లైవ్ కాన్సెప్ట్ ఉంది. ఓకే. రోటీస్ లైవ్ వేస్తాం మనం. సో ఎంత బ్రో వెజ్ ప్లేట్? ఎంత రోటీస్ ఎన్ని వస్తాయి? వెజ్ ప్లేట్ లైక్ 3 రోటీస్ అండ్ 3 వెజ్ కర్రీ 70 రూపీస్. నాన్ వెజ్ 100 రూపీస్. 2 టైప్ ఆఫ్ చికెన్ వస్తాయి, 2 టైప్ ఆఫ్ నాన్ వెజ్ కర్రీ అండ్ 3 రోటీస్. వెజ్ ప్లేట్ 70 రూపీస్ రోటీస్, నాన్ వెజ్ వచ్చేసి 100 రూపీస్. సో అలాగే మనకి బగారా రైస్ ఉంది కదా, సో అది వెజ్ ప్లేట్ ఎంత? 90 రూపీస్. 90 రూపీస్. ఎన్ని కర్రీస్ వస్తాయి? కర్రీస్ అంటే పప్పు, దాల్, సాంబార్ అన్నీ వస్తాయండి. ఓకే. నాన్ వెజ్ కర్రీస్? నాన్ వెజ్ కర్రీస్ 2 టైప్ ఆఫ్ కర్రీస్ వస్తాయి. ఒక ప్లేట్ ఎంత అది? 140 రూపీస్. సో ఒకసారి కర్రీస్ చూపండి బ్రో, ఏమేమి ఉన్నాయి మీ దగ్గర? టొమాటో పప్పు అండి. ఓకే. ఇది వచ్చేసి సోయాబీన్ మసాలా. ఓకే. అంటే ఢిల్లీ డిఫరెంట్ కర్రీస్ ఉంటాయండి. ఓకే. లైక్ ఈరోజు ఈ కర్రీ చేస్తాను. ఓకే. అలాగే ఆలూ దొండకాయ ఫ్రై ఉంది. ఓకే. ఇది బటర్ పన్నీర్ మసాలా ఉంది. ఓకే. ఇంకా వచ్చేసి వెజ్ మంచూరియన్ ఉంది, గోంగూర చట్నీ ఉంది, సాంబార్ ఉంది. ఓకే. వెజ్ మంచూరియన్ ఉంది, గోంగూర చట్నీ ఉంది. ఇంకా రాజ్మా చోలీ మసాలా. ఢిల్లీ డిఫరెంట్ ఉంటుంది కర్రీస్. ఓకే. నాన్ వెజ్ కర్రీస్? నాన్ వెజ్ వచ్చేసి మలై చికెన్. ఇది చికెన్ ఫ్రై వచ్చేది. ఓకే. స్పైసీ ఉంటుందండి. ఇది మలై చికెన్. ఇది వచ్చేసి కొరియండర్ చికెన్. దీనిలో హరియాలి కొత్తిమీర చికెన్. కొత్తిమీర చికెన్ ఎగ్జాక్ట్లీ కొరియండర్ చికెన్. ఇది దమ్కా చికెన్, రెడ్ చికెన్. వావ్. రెడ్ చిల్లీ వేసి నీట్గా ఇది టొమాటో పేస్ట్ అండ్ లైక్ చిల్లీ సాస్ అది ఉంటుంది. ఇంకా ఇది వచ్చేసి గోంగూర. ఓకే. గోంగూర చికెన్ వైట్ రైస్ సూపర్ ఉంటుంది. గోంగూర చికెన్. గోంగూర చికెన్ టు వైట్ రైస్ సూపర్ ఉంటుంది అండి. ఇది వచ్చేసి బటర్ చికెన్. ఓకే. బటర్ చికెన్. బటర్ చికెన్. బటర్ చికెన్ అనమాట. బటర్ చికెన్. ఇంట్లో 3 రోటీస్ 2 టైప్ ఆఫ్ చికెన్ ఏదైనా తీసుకోవచ్చు. ఓకే. ఇంకా కస్టమర్కి ఇంకోటి డౌట్ ఉంది అండి, ఇవి కలర్ వేస్తారు అనుకుంటారు. అవును. యాక్చువల్లీ ఇది వితౌట్ కలర్ నేచురల్స్ అండి. ఓకే. ఇది కలర్స్ ఏమి ఉండవు. లైక్ ఇది టమాటో పేస్ట్ ఇచ్చినా కాబట్టి ఇలా టమాటో కలర్ వస్తుంది. ఓకే. ఇంకోటి సెకండ్ థింగ్ ఇది లైక్ ఇది కొరియండర్ చికెన్ లో చాలా మంది అడుగుతారు. అవును. కొరియండర్ చికెన్ లో అది కలర్ వేస్తారండి. కలర్ ఏం లేదు, నేచురల్ గా చేస్తారు. లైక్ ఇది కొరియండర్ ఇంకా పచ్చిమిరపకాయలు ఉంది కాబట్టి ఇది గ్రీన్ కలర్ వస్తుంది. ఇంకోటి వచ్చేసి మటన్ లివర్. మటన్ లివర్. వావ్. మటన్ లివర్ ఉంది. మటన్ లివర్ స్పైసీ ఉంటుంది అండి. ఓకే. సో మటన్ బోటీ ఉంది కదా, ఖచ్చితంగా ఎవరైనా వస్తే ట్రై చేయండి. ఇంకా బోటీ ఫ్రై ఉంటుంది మన దగ్గర, బోటీ మసాలా ఫ్రై. బోటీ మసాలా ఫ్రై చూస్తుంటే నోరైపోతుంది. మంచిగా ఉంటుంది అండి. రోటీతో అయితే మంచిగా అది. సో ఈ ప్లేస్ లో వచ్చేసి మీ దగ్గర వచ్చేసి ఓన్లీ రోటీస్ అండ్ బగారా రైస్ ఉంటాయి. వైట్ రైస్ మీల్స్ కూడా ఉంటాయి అండి. వైట్ రైస్ మీల్స్ ఉంటాయి. 70 రూపీస్. 70 రూపీస్ వెజ్ మీల్స్. నాన్ వెజ్ మీల్స్ అండి? నాన్ వెజ్ మీల్స్ 100 రూపీస్. 100 రూపీస్. నాన్ వెజ్ లో ఎన్ని కర్రీస్ వస్తాయి? అంటే నాన్ వెజ్ మీల్స్ తీసుకుంటే 120 తీసుకుంటే మనం 1 రూపీ తీసుకుంటా 2 టైప్ ఆఫ్ కర్రీ ఇస్తా అండి. ఓకే. లైక్ 100 రూపీస్ అంటే 1 కర్రీ ఇస్తా. ఓకే. మీరు ఏమైనా చూస్ చేసుకోవచ్చు. ఓకే. మరి ఇక్కడ వచ్చేసి సంథింగ్ డిఫరెంట్ కాన్సెప్ట్. అవును. లైవ్ రోటీ. లైవ్ రోటీ ఇక్కడ రోటీస్ దొరుకుతాయి కానీ మొత్తం మెషిన్స్ రోటీ దొరుకుతాయి. మనగా లైవ్ కాన్సెప్ట్ ఇస్తాను. ఏమైనా కస్టమర్ వస్తే లైవ్ చేసి చూపించి ఇస్తా. మన లైవ్ రోటీ ఉంటాయి. ఓకే. ఏమైనా ఏ కస్టమర్ వచ్చినా లైవ్ రోటీ గరం సో లైవ్ లో వేడివేడిగా ఇంట్లో కూడా దొరకదు ఇట్లాంటి రోటీ. వావ్.
సో ఫ్రెండ్స్ ఇక్కడైతే వేడివేడిగా లైవ్ లో మనకి రోటీలు అయితే వేస్తారు అనమాట. బల్క్ అమౌంట్ లో కావాలంటే కూడా రోటీ ఇస్తా, 10 రూపీస్ ఒక రోటీ. ఓకే, సో క్యాటరింగ్స్ కూడా ఉన్నాయి. క్యాటరింగ్స్ ఉంటే ఎట్లా ఒకసారి కాంటాక్ట్ నెంబర్ చెప్పరా? నంబర్ వచ్చేసి 9030 ఓకే 963 ఓకే 881. ఓకే, ఇంకోటి వచ్చేసి 8096 ఓకే 705 703. ఓకే, 2 నంబర్స్. మీరు ఏమైనా క్యాటరింగ్స్ ఆర్డర్ కానీ బల్క్ అమౌంట్ లో రోటీస్ కావాలంటే మనం సర్వీస్ చేసుకోవచ్చు. వావ్, లోటస్ పాండ్కి ఆపోజిట్లోనే ఉందన్నమాట. లోటస్ పాండ్ అనుకోనే సో కృష్ణాస్ రోటీస్ అండ్ బగారా రైస్ కాన్సెప్ట్ అయితే ఇక్కడ ఫుడ్ స్టాల్ ఉంది. సో ఎన్ని ఇయర్స్ నుంచి పెట్టున్నారు? 3 ఇయర్స్ అవుతుంది. 3 ఇయర్స్ నుంచి ఉన్నారు. సో మీరు బల్క్లో కావాలన్నా ఆర్డర్ చేసుకోవచ్చు. లైవ్లో రోటీ వేస్తారు, వేడి వేడి రోటీ అండ్ ఇలాగే నాన్ వెజ్ కర్రీస్ అనమాట. చూస్తుంటే నాకైతే నోరెడిపోతుంది. సో వీటితో పాటు రోటీస్తో పాటు బగారా రైస్ అండ్ వైట్ రైస్ కాన్సెప్ట్ ఉందన్నమాట. సో ప్రైజెస్ అయితే చాలా అంటే చాలా రీజనబుల్లో ఉన్నాయన్నమాట. మస్ట్ అండ్ షుడ్ ఎవరైతే వీడియో చూస్తున్నారో సో ఈ ప్లేస్కి అయితే విజిట్ చేయండి, టేస్ట్ చేయండి. టేస్ట్ కూడా చాలా అంటే చాలా బాగుంటాయి. సో ఫైనల్లీ కృష్ణ బ్రో, సో థ్యాంక్ యూ బ్రో, థ్యాంక్ యూ సో మచ్. చికెన్ కర్రీ చికెన్ ఫ్రై వద్దా బ్రో? ఏంటి బ్రో ఈ ప్లేట్ ఏంటి? ఇది ప్లేట్ వచ్చేసి చూడండి, చికెన్ ఫ్రై ఇస్తున్నాం. చికెన్ ఫ్రై, ఇంకోటి ఇది మలై చికెన్ ఇస్తున్నాం. మలై చికెన్ ఎలా బ్రో? చికెన్ 65 అదే గ్రీన్ చికెన్ ఎలా? సో గ్రీన్ చికెన్ ఏది రోటీ ప్లేటా బ్రో? ఇది రోటీ ప్లేట్ చూడండి. ఓకే, సో 2 కర్రీస్ వేసారు. సో 3 రోటీస్ 3 రోటీస్. సో ఈ ప్లేట్ వచ్చేసి ఎంత బ్రో? 100 రూపీస్ అనమాట. 3 రోటీస్ 2 నాన్ వెజ్ కర్రీస్. సో మళ్ళీ కర్రీ అడిగితే ఇస్తారా? గ్రేవీ వేస్తా అంటే ఇప్పుడు కొంచెం ప్రెసెంట్ రేట్ ఎక్కువ ఉంది కాబట్టి. ఓకే ఓకే, సో గ్రేవీ అడిగితే మళ్ళీ గ్రేవీ వేస్తారు. సో సూపర్ రొటీన్ లైక్ సఫిషియెంట్ గా వస్తుంది, సఫిషియెంట్ గా వస్తుంది. సో మస్ట్ షుడ్ అయితే లైక్ చేయండి. వెజ్ నాన్ వెజ్ ఎగ్ కర్రీ. प्याज वाला मनोज हम राइस और रोटी वाइट राइस दो रोटी మేడం కి కొంచెం తింటారు. గోంగూర 120. 2 type chicken, white rice. Aloo donda curry. Veg 70. 100 rupees. 3 roti and 2 type of chicken. Egg 80. Egg 80. Chicken roti no bhaiya. Mutton liver undi, boti undi. Mutton liver 150 anna 3 roti ra. Rice undi, white rice undi, pulao rice undi. Adi kuda 100 white rice to 120, pulao rice to 140. Rayala? Chicken roll. Biryani? Are biryani rice untadi ana? In paina chicken. 140, like 2 type of chicken. 100 rupees. और एक भुर्जी और हाँ एक भुर्जी रोटी बॉइल्ड एग 3 रोटी ओके एक खाई तो फटाफट बेला क्या ना धर नुमा मना को नुमा रोटी बना सब हेलो भैया एक चिकन रोटी ले लो
అది